นี่ก็คือบริเวณวัดบ้านนาผางเด้นี่ ผาลายแหละ ว่าง่ายๆ วัดผาลายบ้านนาผางแหละอันนี้ บริเวณนี้ ทางขึ้นหม่องนี้ ทางขึ้นทางลงแหละหม่องนี้ นี่ก็เป็นศาลา ศาลายังปูจะซาเพิ่นได้ ทางจะขึ้นถ้ำขึ้นเหวไปแล้ว นี่ก็ส้วมบ่ได้ ส้วมในวัดผาลาย บ้านนาผาง ตอนเช้ามื้อนี้ผู้ข้าปานคำมาชม ได้มาเที่ยวมาชม วัดวาอารามทางบ้านนาผางแล้วมื้อนี้ บรรยากาศอึมครึมเลย บ่ได้อึมครึมเลย นานแล้วบ่ได้มา ว่าง่ายๆ นานแล้วบ่ได้มา มื้อนี้ได้มาเด้ พาเพื่อนๆ ผู้ติดตามมาเบิ่งศาลา ทางขึ้นผาลายบ้านนาผางเป็นนี่แล้ว หม่องนี้มีของใหม่มา มาเห็นของใหม่ๆ เด้ มีของเด้ นี่ของนี่หากะได้มาบ่ ของนี่ ของใหม่เด้นี่ มื้อนี้เป็นของเด้ มาแต่เก่าบ่เห็นในของ มื้อนี้เป็นของ มื้อนี้เป็นของมาในนี้ได้ นี่ก็เป็นหมาเด้ หมาเด้ หมาในวัดว่าเพิ่นได้นี่ เก่าบ่เคยเห็นเพิ่นได้ มามื้อนี้เห็นหมาตัวนี้ เพิ่นมาทักข้าอยู่ว่าไง นี่แหละบริเวณนั้น วัดวาบ้านนาผาง ผาลายแหละนี่ ทางเทิงแหละเนี่ย ขับรถขึ้นมาพี้ ผู้ข้ามารถยนต์ได้บัดนี้ นี่แหละอันศาลาผาลายแหละนี่ หม่องนี้ หม่องนี้แหละศาลาผาลาย ผู้ข้าเอาเรื่องจริงผ่านจอมาให้เบิ่ง คุณหมาเพิ่นก็มาหยอกๆ นั่นเด้อ หมาในวัด อยากเล่นนำ อยากเล่นนำเฮาเด้อ เพิ่นเหงา ตามเบิ่งเพิ่นเหงา เพิ่นเหงา นี่ มีวัดวาอารามของบ้านนาผางแหละนี่ วัดถ้ำผาลายแหละนี่ ไผบ่จักกะผู้ข้าเอามาให้เบิ่งเรื่องจริงผ่านจอ รถยนต์ผู้ข้าขับมาเทิง บ่ได้ใส่เกียร์หนึ่งขึ้นมาได้ ใส่เกียร์อื่นบ่ได้ ย่านมันเครื่องดับ ว่าง่ายๆ จำเป็นได้ขับรถเกียร์หนึ่งขึ้นมา มันไกล มันสูง ว่าง่ายๆ มันสูงหม่องนี้ นี่แหละบริเวณวัดวาอาราม วัดถ้ำผาลายเป็นแบบนี้แล้วนี่ ไผบ่จักกะข้าเอาเรื่องจริงผ่านจอมาให้เบิ่งนี่แหละ วัดถ้ำผาลายบ้านนาผางแหละนี่ เป็นแบบนี้แล้วนี่ บรรยากาศก็แบบนี้แหละ วัดถ้ำผาลาย ลุงมงคลมันยังถ่ายพุ้นถ่ายพี้อยู่นะ หมาก็ไปเล่นนำเพิ่นในหมาครับผม หมาในวัดนี่ละ หมาที่ในวัดนี่หมาก็ได้ผู้ เพิ่นนำลุงมงคลนะ เพิ่นบ่เคยเห็นคนบ่ผู้ นี่ละศาลาวัดเพิ่นละนี่ ผาลายบ้านนาผางนั่น